ও আজিন কয়। কিতা? স্কুল তো করিলিছি আব্বার নামে। পয়সা কড়িও মানষর কাছ থাকি উঠাইছি, লন্ডন থাকি বউত পয়সা মানষরে। অখানও কইছিলাম যে এলাকাত, গরিব এলাকাত একটা স্কুল অইতো, ই এলাকাত স্কুল নাই কইয়া হাজার হাজার পাউন্ড মানষে দিছে। কিন্তু শামসুর ফুয়ায় যেখান করছে লন্ডনো, ব্লেম অরিজিনালটা হে বার করিয়া দিলাইছে। যে আমার বাপর নামে যে স্কুল আমি করছি, হে ওটাও মানষরে বুঝাই দিলাইছে যে গরিব এলাকা নায়, এলাকার ধনীও, কিন্তু আমি যে আমার বাপর নামে স্কুল করছি এলাকাত, আমার বাপর নাম ফুটাইছি। ইটা হে এদিন ইস্ট লন্ডন মসজিদো বাক্কা কয়েকজনর লগে ইটা শেয়ার করিলিছে, কমিউনিটিত জানাজানি অইগেছে। ইটা কিতা কও? অখন যেখান মসজিদ করতাম, ইখানো চাইরাম আমার দাদার নামে করতাম না আব্বার নামে করলে ভালা অইবো? এক কাম করো। কও। দাদারে তো ইয়াং জেনারেশন চিনতো না। আব্বার নামে? আব্বার নামে করিলাও। কিন্তু দাদারে আমরা চিনি, বাট বর্তমানে ইয়াং যারা, এরা তো তুমার আব্বারে চিনে। আর তুমি অইছে কিতা, ইতা যেভাবে পারো কাভার দিও। আর আমি যেও উঠবো না নি, ইন থাকি ইগুন, তুমি তো আমার শুরু থাকি লগে আছলায় বা, তুমি থাকায়ও তো আইজ আমি আল্লাহর রহমতে ভালাউ একটা করতাম পারি। তো ঠিক আছে, যতটুকু হেল্প আমি করিয়া দিমু তুমার। আমি তো তুমারে একবারে খালি আতে দিছি না তে। জানি। চলো আইজ। কার গেছে? আও, দেখবায় নে। ও দেখরা নি, সিরাজ আর ও মাসুদ। আমি ইখানো গেলে পয়সা পাইতাম না, বুঝছো নি কিতা কইছি? তুমি যখন যাওগি, তে ম্যাক্সিমাম 5 থাকি 10 হাজার পাইবায়। তুমি যখন তারা কনভার্ট করতা পারো, মনো রাখিও কিন্তু। তারা কনভার্ট করি দিয়া তুমারে দিলাইবো পয়সা। আর আমি যাইতাম পারতাম আমি কই, তুমার আইডিয়া এর লাগি আমি রেসপেক্ট করি। ইগুন born British, born British, ইতায় দেশ সম্পর্কে অতটা জানে না। না। কারণ ইতার বাপ দাদার বউত প্রপার্টি সম্পদ আছে, ইতারে যদি বুঝাইতাম পারি, আমার গেছে লাগের এক 20-30 হাজার পাউন্ড অন্তে তুলিলতাম। আমি তুমারে কিতা কইলাম, দুই ঘুরে গেছে, আমি যাইতাম পারতাম না, বাট তুমি যাইতে অইবে। ওকে। ওকে, তুমি যাও। যাও। ওকে, আমি আছি। কাম কিলা যার? আলহামদুলিল্লাহ, বালা যার। বালা যার। ইয়া, আমারও খুব বালা যার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মসুদ ভাই, বালা আছইন? আলহামদুলিল্লাহ। বালা নি? জি, সিরাজ ভাই, আপনে বালা আছইন নি? আলহামদুলিল্লাহ। আপনার চাচায় আমরার গেছে বার আমরা যে স্কুল করছিলাম নানি, তবু বড় একটা উপকার অইছে, অনো তাইন নানি আমরারে 40 হাজার পাউন্ড দিছলা। ই এলাকাত রে বা আপনারা যদি ই ফান্ডটা দিয়া আমরারে সাহায্য না করতা আর কি, তে এত বড় একটা মানে স্কুল ইনো করা গেল না নে। মানুষে খুব দোয়া করের। এখন অইছে কিতা, একটা মসজিদ করতাম চাইছলাম আর কি এলাকাত। থুড়া যদি আপনে মকসুদ চৌধুরী একটু থুড়া আমরার বায় চাইন আর কি, আমরা এলাকার মানুষগুলা বড় অসহায়, তারা জানইন নি, ইতা দোয়া যে আপনারা পাইবা, আপনারার বাপ দাদাইন্তর যে সম্পদ আইজ লন্ডন তারা থইয়া গেছে, আচ্ছা, ওবা। প্রত্যেকটা সম্পদও আপনারা বরকত পাইবা। ওবা, ও যে মনো করো, তান চাচায় ও যে 40 হাজারটা পাউন্ড দিছইন, অয়, অয়, অয়। গত বছর। হ্যাঁ। আমি তো গেছলাম দেশো। জি, জি, আপনে গেছইন। দেখি আইছি আমি স্কুল। দেখি আইছইন, নানি? তো স্কুলটা তো আমরা লন্ডনর বিভিন্ন কমিউনিটির মানষর গেছ থাকি মানষর টেকায় অইছে, যেমন তান চাচায় দিছইন, এরপরে আরো মানষে পয়সা দিছে। জি, সবে দোয়া পাইছইন, দোয়া পাইবা এরা। তো অনো আমার একটা কোয়েশ্চন আছে। কিতা কোয়েশ্চন? স্কুলর নাম, এলাকার নাম না দিয়া তুমার আব্বার নাম কিতার লাগি দিছো? আসলে আমার আব্বার নাম আমি দিছি না, এটাও আমরার এলাকার সবে মানছইন না যে আমার বাপর ফুয়া হিসাবে আমি এতটা পয়সা তুলিয়া আপনারার নাম কইছি না। No, man, this is wrong information, man. আমি যেতকু গিয়া, আমি যখন গেছি, হ্যাঁ। যাওয়ার বাদে আমারও ইচ্ছা অইছে, কই একটা সুন্দর স্কুল অইছে, হ্যাঁ। দেখিয়া স্কুলটা। হ্যাঁ। স্কুল দেখাত গেছি, যাওয়ার বাদে ইনো বউত মানষে কমপ্লেইনও করছে, ইটা তো এরমর জোর করিয়া তুমি তাইন তুমার তানর নামে করিলিছো। মানষে তো কমপ্লেইন দিছে, উল্টা কমপ্লেইন করছে যে ই নাম অইলো গি এলাকার নামে অইতো। বাট তুমার তানর যেহেতু একটু পাওয়ার আছে, পলিটিক্যাল ব্যাকআপ আছে, হকলতায় মিলাইয়া তুমি তাইন করছো কিতা, তুমার আব্বার নামে দিলাইছো। ভাই সাব, আল্লাহর কাছে মেহেরবানি করি আপনে আমার কথাটা হুনইন। ওই যে শামসুর ভাতিজা যেগু, এই শামসুর ভাতিজায় আপনারারে কান মন্ত্র দিছে, আমি জানি ইগু একটা বিরাট খবিস, শয়তান, শয়তান, ইগুর লেখাপড়া নাই, অশিক্ষিত মূর্খ ফুয়া, ইগে বুঝবো কিতা স্কুল কলেজর মর্ম। দেখইন, গাঁওর মানষে হয়তো আমার বাপর নামে দিলাইছে, ইটা তো অত বিষয় নায়, বিষয় অইছে স্কুল তো অইছে ইখানো। আর ইখান তো এখন আপনে লগে মাতইন না। ও যে তুমি কইলা ইগু অশিক্ষিত। আয়, আয়। হ্যাঁ? হ্যাঁ। ইগু যদি অশিক্ষিত অইতো, ইগু যদি মূর্খ অইতো, হে যে একটা মাদ্রাসা করছে, আয়, আয়, আয়। মাদ্রাসা করছে, এ তো মানষর গেছ থাকি টেকা পয়সা তুলিয়া, তার তো আর বাপর ইলা সম্পত্তি নাই, হ্যাঁ। তুলিয়া মাদ্রাসাটা করছে। মাদ্রাসার নাম কিতা দিছে? গ্রামর নামে মাদ্রাসা করছে। হ্যাঁ? গ্রামর নামে দিছে, ঠিক আছে, কিন্তু হে চাইলে তো দিতে পারতো না তার বাপ চাচার নাম, হে তার বাপ চাচার নাম দিল না কিতার লাগি? আসলে আপনারে ভুল বুঝাইলিছে। তার বাপ চাচার নাম, ওটা নাম করা মানুষ নায়, তার বাপ চাচায় নি ইতা আগে রিক্সা মিক্সা ওটা ঠেলাইতো, ফুল ঠেলাইতো সিলেটর সুরমাত। ওই লাগি না নি, তার বাপ চাচায় তোর নামে দিলে এলাকার মানুষে ঘিন্নাইবো করি দিছে না। ইটা মকসুদ ভাই, হ্যাঁ? ইটা তো আমিও দেশ তনে ফোন করছিলাম আমার ফুরগুরো ভাইয়ে। ওইটা ও যে মামায় যে টেকা দিছলা, ইটা তারার নামে করিলিছে। আমি কইলাম, "রো, বাংলাদেশ সম্বন্ধে তো আমার তো অভিজ্ঞতা নাই। তে আমি আইমুনে দেশো, আইয়া দেখমুনে কিতা অইছে, আর ইতা কিতা।" এই, আর একটা কথা কই। জি, জি, জি। ইতা ঠগাঠগি বাদ দে, সারা ও যে সারা ইস্ট লন্ডন থাকি মানষর গেছ থাকি লিল্লা খুজিয়া নেও পয়সা, আর নিয়া বাপ চাচার নামে দিয়া নানি, আর গাঁওত নাম ফুটানি, এলাকাত নাম ফুটানি নানি, ওটা নাম ফুটানি বাদ দেও। বালা কাম যদি করো নানি। ভাই, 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 খালি, ভাই। খালি নাম বা, ইটা কিতা? ভাই, এখান কথা কই। আমরা তো এলাকার, আমি কইলাম এবার না। তোমার বাপর নামেও তো বদনাম আছে বা, তুমি বালা টিকে সঠিকভাবে তোমার দাদার নাম দিলিলে না কেনে? তখন তো এটা লাইনও গেল নে। দেখুন, আপনারা যাও কইরা আমি ফালাই যাইতাম পারতাম না এই কথা কেনে। আপনারা হইলে তো আমার চলা লাগবো এই লন্ডনও। আপনারাও তো মোটামুটি কমিউনিটিত একটা বালা অবদান রাখছেন। আমার এখান কথা হুনইন, আমার পরিবারও মানষে জানইন নি, এলাকার সেবা করে, দীর্ঘদিন থাকি আমরা ইলেকশন মিলেকশন করইন তো এলাকা। এখন মগজ খারাপ অই যার, বুঝছত নি? অত সময় বুঝাইছি, অত সময় বুঝাইছি না নি, এখন মগজ খারাপ অই যার। তোর বাপর নামে বেটা দিতে যখন, তে তুই তোর পয়সা দি দিলে না কিতা লাগি স্কুল? মানষর গেছ থাকি খুজিয়া নিয়া কিতা লাগি তুই স্কুল বানাইছত? ও বা, ও ভাইরে বাবু, আপনে বেশি একবারে, আমি বুঝাই কইরাম আপনারে। বেশি মাততাম না, তুই কিতা করতাম বেটা? আমার পরিবারর মানষে সেবা করে বা এলাকাত ইলেকশন করে, মানষরে দিনে রাইতে সময় দেয়, আমরা হয়তো মানষরে তুই এই আমারে কইরে, এনরে কইরে, হেনরে কইরে, হেন গেছ থাকি, হেন গেছ থাকি পয়সা নিরে, পয়সা তুলিয়া নিয়া দেশো নিয়া প্রতিষ্ঠান নাম কও না তো। নিয়া তো তোর বাপর নামে, দাদার নামে, দুই দিন বাদে ইলেকশন কইছইন, তুমি সরকার বানাইয়া দিলে রে। এরে, তার বাতি যাও যে ইলেকশন খাড়া অইছে না নি? ইলেকশন খাড়া অওয়ার বাদে মানষরে কয় উঠিয়া, "ও দেখো আমরা স্কুল দিলাইছি, ও দেখো আমরা 40টা ঘর বানাইয়া দিলাইছি, ও দেখো ওটা করছি, ওটা করছি।" একটা মানষর নাম নাই যে তার গেছ থাকি সারা ইস্ট লন্ডন ঘুরিয়া বাঙালি কমিউনিটির হকলর গেছ থাকি চান্দা তুলিয়া নিয়া করে সবটা, আর বাদে নাম ফুটায় কিতা, "আমি করছি, আমার বাপে করছইন, আমার চাচায় করছইন, আমরা করছি, আমরা ফ্যামিলি করছি।" তুমরার ফ্যামিলি যদি হকলতা করলো, তে বাকি মানষে কিতা করছে? যারা পয়সা দিছে, 20,000, 30,000, 40,000 পাউন্ড করিয়া কতজনর গেছ থাকি আর ইবার তোমরা চান্দা জমিরে তুলছো। কিতা কইয়া আইছো? ঘর বানাই দিতে কইছো বলে। তো আমরা ভোটর আগে কইছিলাম, ঘর কয়শো বানাইয়া দিবা। জমিরে আমারে ফোন করছে। জমিরর লাগিও পয়সা তুলের। তুলিয়া তো কইবো তারা দিলাইছে। ও তো আমার বাপর নামে, আমার পরিবারর নামে করিলিরাম মসজিদ মাদ্রাসা, কিন্তু আমরা তো মানষর লাগিও করি। আর ইলেকশন মিলেকশন অই থাকে যে প্রতি দূর বেটা, যাই দেখো, হর। যাও, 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 যাও। ইতা কাম করিও না, আর ওইটা। এই শামসুর ফুয়ার কারণে আইজ আমি লন্ডন মুখ দেখাইতাম পারিয়ার না, দেশে বিদেশে। দমলরে ফুয়া, বালাউ আছলাম এতদিন লন্ডন, বালাউ আবো মাত্রে নিও নো, গেলে নিয়ন থাকি। ঠার পাইবায়, বিতলা ফুয়ারে কিলা সাইজ করি দেখবায় নে, আমার পরিবার নিয়া হে আত দিলাইছে লন্ডন। ওগুরে ধর। এ রে। ধর ওগুরে।